ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. ދަރިފުޅުމެންނޭ، އެ ފަތިސް ނަމާދު ގަޑި ޖެހުނީ. އަވަހަށް ތެދުވެބަލަ. މަންމާ، މި ތެދުވަނީ. ދަރިފުޅުމެން ނަމާދުކޮށްގެން އަވަހަށް އާދޭ ސައިބޯން. ލައްބަ މަންމާ. މަންމާ، ހިނގާބަލަ ފަތިހު ހިނގާލަން ދާން. ގޮނޑުދޮށަށް ދޯ ދާނީ؟ މަންމާ، އޭރުން އިރުއަރާ މަންޒަރު ފެންނާނެ ދޯ؟ އާ ދަރިފުޅުމެންނޭ، ހިނގާ ދަމާ ދޯ. މިއީ ވަރަށް ހިތްފަސޭހަ ގަޑިއެއް. މަންމާ، އިރުއަރާ މަންޒަރަކީ އަޅުގަނޑު ވަރަށް ބަލާ ހިތްވާ މަންޒަރެއް. ވިލާތައް ދަތުރުކުރާތަން އެބަ ފެނޭ. އަޅުގަނޑު ހިތަށް އަރާ ބިން އޮންނަނީ ހުއްޓިފަ ބާއޭ. ނޫން ދަރިފުޅާ. ބިން އޮންނާނީ އަބަދުވެސް އެނބުރި އެނބުރި. އަދި އެނބުރެމުން އިރުގެ ވަށައިގެން ދައުރުކުރޭ. މަންމާ، އަޅުގަނޑު ރޭގަ ނިދި އިރު އޮތީ އަނދިރިވެފަ. މިހާރު މިއޮތީ އަލިވެފަ. ކޮއެފުޅާ، ދުނިޔެ އެނބުރޭއިރު ދުނިޔެއިން އިރާވީ ފަރާތަށް އޮންނާނީ އަލިވެފަ. އެއީ ދުވާލު. އެހެންވީމަ އަނެއްފަރާތް އޮންނާނީ އަނދިރިވެފަ ދޯ؟ އެއީ ރޭގަނޑު ދޯ؟ އާ، އެހެންވެ ދުވާލު އަލިވެފަ ރޭގަނޑު އަނދިރިވަނީ. އުޑުގާ ވިދާ ނަލަ ތަރިތައް ފިޔަ ޖަހަނީ، އިރު ހަނދުގެ އަލީން ރޭ ދުވާ ވަކިކޮށްދޭ. ޤުދުރަތުގެ އަޖައިބޭ ބަލަމާ، ހަމަ ބަލަމާ، ދެކެފީމޭ ދޯ ހާދަ ރީއްޗޭ ވިދުވަރު. އިރުގެ ވަށާ ދަތުރުކުރާ ގުރަހަތަކަށް ވިސްނާށޭ. ރީތިކަމާ ފަރިކަންވާ ދެކެލަން އަދު އަންނާށޭ. އޯ ވާ ރީތި ކުލަކުލައިން މުޅި ކައުނު އުޖާލާވީ. އުޑުގާ ވިދާ ތަރިތައް މުޅި ޖައްވު ދިއްލާލާ. މިހާރު އިރު އަރަނީ ދޯ މަންމާ؟ އާ ދަރިފުޅާ. މަންމާ، އިރު އަރާއިރު އެ ހުންނަ ކުލަތައް ހާދަ ރީއްޗޭ. އަޅުގަނޑު ހިތަށް އަރާ އެ ކުލަތައް އެ އަންނަނީ ކިހިނަކުން ބާއޭ. ކެމެރާ ހިފައިގެން އެ އުޅެނީ ކޮން ބައެއް؟ މިރަށަށް މާލެން އައިސް އުޅޭ ބައެއް. ހިނގާބަލަ އެމީހުން އެކުރާ ކަމެއް ބަލާލަން. ތިކުދިން ތިކުރަނީ ކޮން ކަމެއް؟ މިއުޅެނީ އިރުއަރާ މަންޒަރުގެ ފޮޓޯ ނަގަން އައިސް. އިރުއަރާ މަންޒަރަކީ ހާދަ ރީތި މަންޒަރެކޭ. މި ނަގާ ފޮޓޯއަށްވުރެ ވެސް ލޮލަށް ފެންނަ މަންޒަރު މާ ފުރިހަމަ. މާޝާﷲ. މީ ﷲގެ ކުޅަދުންވަންތަކަން. ކުލަތައް މަޑުމަޑުން އަރާނެޔޭ، ދޯދިތައް ގޮސް ވިލާތަކަށް އެޅޭ. ކުލަތައް މަޑުމަޑުން އަރާނެޔޭ، ދޯދިތައް ގޮސް ވިލާތަކަށް އެޅޭ. ދެކިލުމަށް މިހިތް އެދޭ، ފޫހި ނުވެޔޭ ބަލަ، ކޮންމެ ދުވަހަކު މި މަންޒަރު ބަލާށޭ، ބަލަން ދަމާހޭ. އެ ރީތި މަންޒަރު އުފާވެޔޭ، ފެނިލުމުން އެ ރީތި މަންޒަރު. މަންމާ، ދޯނީގެ ތިބި މީހުން އެ ކުރަނީ ކީއް؟ މަސް ބާނަނީ. އެ މީހުން ބާނައިގެން ގެންނަ މަސް އަހަރުމެން އެންމެން މި ކަނީ. މިއޮއް ބޮޑު ކަނޑުގަ ހާދަ ގިނަ މަހެއް އުޅޭނެޔޭ ދޯ؟ އާ ދަރިފުޅާ، ކަނޑުގަ ތަފާތު އެކި ވައްތަރުގެ އެކި ވަރުގެ މަސް އުޅޭ. އަޅުގަނޑު ހިތަށް އަރާ ކޮންމެ ދުވަހަކު މަސް ބާނާއިރުވެސް ކަނޑުން މަސް ހުސްނުވަނީ ކީއްވެބާއޭ؟ ދަރިފުޅާ، ހުރިހާ ކަމަކީވެސް ﷲ ތަޢާލާގެ ކުޅަދުންވަންތަކަން. ދެން ހިނގާ ގެއަށް ދަމާ. އަލީ، އިއްޔެ އެއްވެސް ވަރަކަށް މަހެއް ނުބޭނުނު ދޯ؟ އާ މުޙައްމަދާ، މިއަދު ވާނެ މަހެއް ބޭނޭތޯ މަސައްކަތްކުރަން. އާ، މިފަހަރު ވާނެ. މިއޮއް އާދެވުނީ މަސްބާނާކަށް. ހަސަނާ، އަވަހަށް އެއް އުކަން ފަށާ. މުޙައްމަދާ، މިއަދު މިއޮތީ ރޯއްޖާ ލައްވާލާފަ. އަވަހަށް މަސް ބޭނޭތޯ ބަލަމާ ހިނގާ. އެން ކެއުޅޭ އެން އުކާނީ އިނގޭ. މަސްބޭނެން އޮތީ ދަހިކޮށް އިނގޭ. ހޯ، އެން ކެއުޅޭ އެން އުކާނީ އިނގޭ. މަސްބޭނެން އޮތީ ދަހިކޮށް އިނގޭ. ކުރުދޮށި ބާނާލައޭ، ވަތްތައް ފުރާލައޭ. ރޯއްޖޭ މީ އިނގޭ، ޝުކުރުން ހިތަށް ފުރޭ ހާ. ދިވެހިން ބުނާނެޔޭ މަސްވެރިކަން ތެދޭ، ލޭނާރޭ މީ ގައުމުގަވާ އިނގޭ. މިއަދު މީ މަސްވެރިކަން ވަރަށް ރަނގަޅު ދުވަހެއް. އައިޝާ ހޯދަން ގެއަށް ގޮސްފަ މި އައީ. ކީއްކުރަން ގޭދަށަށް ދިޔައީ؟ ދެންމެ ގަހުން ބިން ކުންނާރުކޮޅެއް ދޭންވެގެން ގޭގަ ނެތީމަ އެނގިއްޖެ ގޮނޑުދޮށަށް ގޮސްކަން ވާނީ. އެހެންވެ މި ދިމާލަށް މި އައީ. ހާދަ ރަނގަޅޭ. ޖަޒާކައްލާހު ޚައިރަން. މަންމާ، ތިތަނުން ކުންނާރެއް އަޅުގަނޑަށް ދެއްވަފާނަންތޯ؟ އާ ދަރިފުޅާ، ނަގާ ކުންނާރެއް. ކުންނާރުތައް ދޮވެގެން ކޮތަޅަށް އަޅައިގެން މި ގެނައީ. ރަނގަޅުވާނެ ކުންނާރެއް ކާލިޔަސް. ވަރަށް އުފާވެއްޖެ ބައްދަލުވީމަ. ދެން މި ދަނީ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މަންމާ، މީގަވެސް އޮށެއް އޮންނާނެ ދޯ؟ އާ ދަރިފުޅާ، ތީގަ ތިޔަ ކުޑަ އޮށުން ބޮޑު ގަހެއް ފަޅާ، ގަހުގަ އަނެއްކާވެސް ކުންނާރު އަޅާނެ. ކުޑަ ކުޑަ އޮށަކުން މޫލީ ކީއްވެހޭ؟ ނިރު ހެދި ގޮފިތައް ފެތުރި ހިޔާދޭ. ހޯ މާ ރީތި އަޅާނީ މޭވާ މީރު ލިބެނީ ކީއްވެގެންހޭ؟ އެއީ ކީއްވެގެންހޭ؟ އިލާހީ ނިޒާމުން މިވާ ޤުދުރަތުންނޭ. އާއެކޭ އެނގިއްޖެ ހާދަހާ ފުރިހަމައޭ. ޚަލްޤުގަ މެ ޢިބުރަތެއްވޭ. މާޝާ ﷲ، ސުބްޙާނަﷲ، ޔާ ﷲ. ބޭބެ، އެމީހުން އެ ކީއްކުރަނީ؟ ވާރޭފެން ނަގަނީ. އުޑުން ވާރޭފެން އަހަރެމެންނަށް ލިބޭ. އެ ފެން އަހަރެމެންނަށް ފަހަށް ރައްކާ ކުރެވޭ. ވަރަށް ގިނަ ދުވަސްކޮށްފަ ދޯ ވާރޭ މި ވެހެނީ. އެހެންވެ މިއުޅެނީ ފެންފޮދެއް ރައްކާ ކުރެވޭތޯ. ރަނގަޅު، އަހަރެން ވެސް މި ބަލަނީ ތިކަން ކުރެވޭތޯ. ވާރެޔާ ތެމުމަކީ ހާދަ މަޖާ ކަމެކޭ ދޯ؟ ވަރަށް މަޖާ ކަމެއް. ވާރޭ ވެހެންޏާ ތެމިލަން ވާނެ. އާ ދޯ. މަންމާ، އަވަހަށް މިއޮށް އިންދަންވީ ދޯ؟ އޭރުން މިއޮށުން ގަހެއް ފަޅާނެ ދޯ؟ އާ ދަރިފުޅާ، ﷲ އިރާދަކުރެއްވިއްޔާ ތިޔަ އޮށުން ކުޑަ ގަހެއް ފަޅާނެ. ދަރިފުޅަށް އެނގޭތަ؟ އިރުއަރާ އިރުއޮއްސެނީވެސް ﷲގެ ކުޅަދުންވަންތަކަމުން. އަދި އިރުއަރާ އިރުއޮއްސޭއިރު ރީތި ކުލަތައްވެސް ހުންނަނީ ﷲގެ ކުޅަދުންވަންތަކަމުން. ކަނޑުން މަސްވެސް މި ލިބެނީ ﷲގެ ކުޅަދުންވަންތަކަމުން. އުޑުން ވާރޭވެސް މި ވެހެނީ ﷲގެ ކުޅަދުންވަންތަކަމުން. ކުޑަކުޑަ އޮށަކުން ބޮޑު ގަހެއް ފަޅާ، އޭގެން މޭވާ އާއި ތަރުކާރީވެސް ލިބެނީ ﷲގެ ކުޅަދުންވަންތަކަމުން.